준아 준비해. 아, 시장팀하고 장작팀으로 나뉩니다. 오케이 가다. 오 시장이다. 야 시장이니까 별게 다 있네 그치? 만물상이야 대박. 좋더라고. 요즘 전통시장이 너무 좋아. 엄마가 뭐 사오려는지 준이가 다 알고 있지? 엄마가 삼겹살이랑 쌈채소. 태양이 카드 잘 갖고 있어야 돼. 우와 대박. 태양이 오늘 주장. 아, 태강이 신났다. 야 빨리. 준아 빨리 와 빨리. 오자. 오뎅. 안녕하세요. 들어가. 아, 추우니까 또 이 어묵. 야, 개 한 마리가 딱 몸을 담그고 있다. 야. 너무 맛있지. 어우, 배고파. 크게. 오케이. 아이고, 역시 동생 챙기는 야. 주은이 진짜 착해. 한 입만 먹어봐. 맛있지? 너무 맛있다. 근데 아빠 엄마도 배고프겠다. 어머, 역시. 딸밖에 없다. 큰 엄마 딸밖에 또 없어. 챙긴다. 먹을 때 없는 사람 얘기하는 거 아니야. 먹을 때 이거 없는 사람 아, 얘기하면 먹을 때 엄마 얘기하는 거 아니다. 나도 미안한데 없는 사람 얘기하면. 야, 진짜 그래요. 엄마 거 좀 사가자. 이래야지, 진짜. 어? 개밥 그릇에 팝콘을 주질 않나, 지금, 씨요? 연애 때도 그렇고 항상 힘쓰는 거 정말 너무 싫다. 장창을 패고 있어요. 내가 봐봐야 돼. 정말 패고 있어요. 해야지, 어떻게 밥 하려면. You crossed that line. I lost my mind. I need my 원샷 원킬입니다. 봐봐요. 제가 잘한다고 했죠. 정말 잘하네요. black Forgiatos on the ties got me sitting high like a gladiator. Life on the line, cross the state line, straight face when I navigate it. You don't know about the fast life. I got scars from my last fight. Like, this is 저쪽에 해야 되나? 힘센 와이프 만나서 다행이지. 진짜 큰일 날 뻔했다라는 생각을 했고. 마리 호캉스지 솔직히 호캉스 가도 엄마들은 할 일이 다 아, 있지. 이게 잘하는 이유를 자기 혼자 아네. 호캉스 가도 항상 누워 이 청소라고 생각하고 분노로 하잖아, 분노. 뭐 얘기하는 거죠? 분노에 지금 도끼질이네. 왜 여자분들은 남편 얘기하면 잘해요 다? 와서. 고기를 구울까 해도 배고픈데? 우와. 이게 와 빨리 밥 먹어야겠다. 어우, 저거 맛있겠다, 고기. 엄마가 맨날 먹여줘. 그러니까 왜 먹여줘? 네가 먹어야지. 이제 알아서. 아, 이천수의 잘시켜요. 5살 때 혼자 아니 나 어디 애기야. 태아 흘리지 말고 좀 뭐, 태아 잘 잘 먹잖아. 먹네. 너 눈물 나오네. 저기 피는 게 제일 힘들어요. 불이. 그러니까 하은이가 왔다 갔다 무슨 뭐 하는 게 힘든 게 아니고 제가 진짜 제일 힘든 거를 거야. 하고 있는 거예요. 아하. 잘못 알고 있다. 날 좀 알아달라. 네. 아하. 아빠 슬퍼서 오는 거 아니야? 관심도 없어, 애들은.